రోజురోజుకు వ్యవసాయంలో ఒడిదుడుకులు అధికమవడంతో దాని అనుబంధ రంగాల వైపు రైతాంగం మొగ్గు చూపుతున్నారు. అందులో పాడి పరిశ్రమ మొదటి స్థానంలో ఉండగా జీవాలు, కుందేళ్ల పెంపకం, పట్టు పరిశ్రమ, పుట్టగొడుగుల పెంపకం తర్వాతి స్థానంలో ఉన్నాయి. ముఖ్యంగా పాడి పరిశ్రమలో అభివృద్ధి పదంలో ఉన్న రైతులను చూసి ఎందరో ఔత్సాహికులు ఈ పరిశ్రమ వైపు ఆకర్షితులవుతున్నారు. మరి ఈ రంగంలో అడుగుపెట్టేవారు ప్రధానంగా దృష్టి పెట్టాల్సిన అంశం మేలైన పశుజాతుల ఎంపిక. ఆ వివరాలతో మీ ముందుకొస్తోంది ఈనాటి మట్టి మనిషి కార్యక్రమం. పాలు సంపూర్ణ పౌష్టికాహారం, మన నిత్యావసరాలలో భాగం. అందువల్ల పాలకు, వాటి ఉత్పత్తులకు నానాటికి డిమాండ్ పెరుగుతోంది. దీంతో ఈ రంగంలో ప్రత్యక్షంగా, పరోక్షంగా ఉపాధి అవకాశాలు కూడా పెరుగుతున్నాయి. రైతులు వ్యవసాయానికి అనుబంధంగా 4-5 పశువులను పోషిస్తూ ఉంటే చదువుకున్న ఎంతోమంది యువకులు, ఔత్సాహికులు సైతం పదుల సంఖ్యతో పరిశ్రమను స్థాపించి అనుభవం వచ్చాక నెమ్మదిగా సంఖ్యను పెంచుకుంటూ పరిశ్రమను లాభాల బాట పట్టిస్తున్నారు. ఈ పరిశ్రమలోకి అడుగుపెట్టేవారు మొదటగా శ్రద్ధ పెట్టాల్సింది మేలైన పాడి పశువుల ఎంపికపైన. పరిశ్రమను స్థాపించదలిచిన వారు ముందుగా ఆవుల, గేదెల వేటితో పోషణ చేపట్టాలి అనేది నిర్ధారించుకోవాలి. ఆ ప్రాంతంలో హోటళ్లు, హాస్టళ్లు అధికంగా ఉన్నట్లయితే గేదె పాలకు డిమాండ్ ఎక్కువ, ఆవు పాలకు స్థానికంగా డిమాండ్ తక్కువ. అయితే పాల కేంద్రాలకు విక్రయించేవారు ఆవులను పెంచడం మేలు. ఆవు పాలతో పోలిస్తే గేదెల్లో పాల దిగుబడి తక్కువగా ఉన్నా వెన్న శాతం అధికం. మన ప్రాంతానికి అనువైన గేదెలలో ముర్రా జాతి అనువుగా ఉంది. రోజుకు 12 నుంచి 20 లీటర్ల పాల దిగుబడినిచ్చే సామర్థ్యం ఈ జాతిలో ఉంది. వ్యాపార సరళిలో పోషణ చేపట్టేటప్పుడు ఏ జాతిని ఎంపిక చేసుకున్నా ఒక్కో గేదె నుంచి సరాసరిన రోజుకు 8 లీటర్ల పాల దిగుబడి ఉండేటట్లు చూసుకోవాలి. అంటే ఒక గేదె నుంచి సరాసరిన ఒక ఈత కాలంలో కనీసం 2000 లీటర్ల పాల దిగుబడి వచ్చేటట్లు చూసుకుంటే పోషణ లాభదాయకంగా ఉంటుంది. ఆవులలో జెర్సీ, హోలిస్టియన్ ఫ్రిజియన్ జాతులు మంచి పాలచారతో అధిక పాల దిగుబడిని ఇస్తున్నాయి. జెర్సీ జాతి ఆవులు మన ప్రాంత వాతావరణ పరిస్థితులకు సులభంగా తట్టుకుంటాయి. రోజుకు 12 నుంచి 18 లీటర్ల పాల దిగుబడినిచ్చే సామర్థ్యం కలిగున్నాయి. హెచ్ఎఫ్ జాతి ఆవులు మన ప్రాంత వాతావరణ పరిస్థితులకు అంతగా సరిపోవు. అందువల్ల ఈ జాతిలో విదేశీ రక్తం 62.5%, దేశీ రక్తం 37.5%తో ఉన్న సంకర జాతి హెచ్ఎఫ్ ఆవులను పెంపకానికి ఎంచుకోవటం మేలు. వీటిలో పాల దిగుబడి సామర్థ్యం 16 నుంచి 32 లీటర్ల వరకు ఉంది. దేశీ జాతి ఆవుల్లో తెలుగు రాష్ట్రాల్లో పెంపకానికి వీలుగా ఒంగోలు, గిర్, రెడ్ సింధీ, సాహివాల్ జాతులు అనువుగా ఉన్నాయి. వీటిలో గిర్, సాహివాల్, రెడ్ సింధీ జాతులు రోజుకు 8 నుండి 12 లీటర్ల పాల దిగుబడినిచ్చే సామర్థ్యం కలిగి ఉన్నాయి. ఏ జాతిని ఎంచుకున్నా ఒక్కో ఆవు సగటున రోజుకు 12 నుంచి 16 లీటర్ల పాల దిగుబడినిచ్చే విధంగా ఉండాలి. ఒక ఈత కాలంలో 3500 నుంచి 4000 లీటర్ల పాల దిగుబడినిస్తే పరిశ్రమ లాభదాయకంగా ఉంటుంది. సాధారణంగా గేదెలు ఈత కాలంలో 240 నుంచి 270 రోజుల పాటు దిగుబడినిస్తే ఆవులు 300 రోజులకు పైగా పాల దిగుబడినిస్తాయి. మార్కెట్ డిమాండ్, పోషణకు అనువైన పరిస్థితులను బట్టి ఆవులు లేదా గేదెల్లో ఏది లాభదాయకమో రైతు నిర్ణయించుకోవాలి. మంచి పాలచార కలిగిన పశువులను వాటి శరీర లక్షణాలను బట్టి ఎంచుకోవచ్చు. పశువులను సంతలో కొనడం కన్నా నేరుగా రైతు దగ్గర నుంచే కొనుగోలు చేయడం మంచిది. ముందుగా మనం ఎన్నుకునే పశువు దాని జాతి లక్షణాలు కలిగి ఉండాలి. తల చిన్నగా ఉండి కళ్ళు పెద్దవిగా, కాంతివంతంగా ఉండాలి. కళ్ల నుంచి ఎటువంటి ద్రవాలు కారకూడదు. మెడ భాగం సన్నగా ఉండి జబ్బలతో కలిసిపోయి ఉండాలి. మంచి శరీర సౌష్ఠవం కలిగి పశువును ముందు నుండి, ప్రక్క నుండి ఎటువైపు చూసినా త్రికోణాకారంలో ఉండాలి. పశువు చర్మం పలుచగా ఉండాలి. పొట్ట భాగం పెద్దదిగా ఉండాలి. కాళ్ళు నిటారుగా దృఢంగా ఉండి పొదుగు భాగం 2 కాళ్ల మధ్య చక్కగా అమరి ఉండాలి.
పొదుగు పెద్దదిగా ఉండి శరీరానికి అంటిపెట్టుకుని ఉండాలి. పాలనరం పెద్దగా ఉండి వంపులు తిరిగి ఉన్నట్లయితే అధిక పాలచార కలిగిన పశువులుగా గుర్తించవచ్చు. చన్నులు 4 కూడా ఒకే పరిమాణంలో ఉండి చతురస్రాకారంలో అమరి ఉండాలి. పాలు తీయక మునుపు పొదుగు పెద్దదిగా ఉండి పాలు తీసిన తర్వాత పూర్తిగా ముడుచుకుపోవాలి. అటువంటి పశువులు అధిక పాల దిగుబడిని కలిగి ఉంటాయి. అలాగే చన్నులు మరియు పొదుగులో ఎలాంటి గడ్డలు ఉండకూడదు. ఒకవేళ బలపం కట్టినట్లు ఉన్నట్లయితే ముందు ఈతలో పొదుగువాపు వ్యాధి సోకినదై ఉంటుంది. అటువంటి పశువులను కొనుగోలు చేయకూడదు. 3 పూటలా రైతు ఇంటి వద్దనే పాలు పితికి పాల దిగుబడిని గమనించి కొనుగోలు చేయటం మంచిది. ఈ విధంగా అన్ని లక్షణాలను గమనించి కొనుగోలు చేసిన పశువులను రవాణా సమయంలో కూడా తగిన జాగ్రత్తలు పాటించి మన ప్రాంతానికి తీసుకురావాలి. ఇలా తీసుకువచ్చిన పశువులకు ముందుగా వాటికి అలవాటైన మేతను అందిస్తూ నెమ్మదిగా రైతు తన దగ్గర ఉన్న పశుగ్రాసాలకు అలవాటు చెయ్యాలి.